సరైన కంటిన్యూస్ స్లీప్ లేకపోవడానికి ఎక్కువ మంది గురక రావడం, దాన్ని స్లీప్ యాప్నియా అని అంటారు. అసలు దీనికి కారణాలు ఏంటి? ఆఫ్ ద లేట్ మనకి స్లీప్ అనేది ఒక డయాబెటీస్ అయితే ఎట్లా వస్తుందో, లేకపోతే హైపర్ టెన్షన్, బీపీ ఎట్లా ఉంటుందో మనం రియలైజ్ అవ్వాల్సింది ఏంటి అంటే మనకి స్లీప్ యాప్నియా కూడా అట్లానే ఉంది అని. అంత నెంబర్స్లో ఉంది. కాకపోతే ఏంటంటే మనకి ఇంకా అవేర్నెస్ లేక ఇంకా స్లోగా ఇప్పుడే దాని గురించి జనాలందరూ దాని గురించి మాట్లాడుకుంటూ ఉన్నారు. సో మనకి స్లీప్ అనేది మన 24 అవర్స్ సైకిల్లో కంపల్సరీ 8 అవర్స్ అంటే 1/4 ఆఫ్ ఆ టైమ్ వీ హ్యావ్ టు డెడికేటెడ్ టు అవర్ స్లీప్ అని చెప్తాం. కాకపోతే బీయింగ్ బిజీ ఆర్ హడావిడిగా పరిగెత్తటం, లేకపోతే ఈవినింగ్ వచ్చి రిలాక్స్ అయిన తర్వాత కొంచెం టీవీ పెట్టుకోవటం, లేట్గా పడుకోవటం ఆర్ ఫ్రెండ్స్తో గ్యాదరింగ్తో, బేసికలీ లైఫ్ స్టైల్ డిఫరెన్సెస్ వల్ల, లైఫ్ స్టైల్ చేంజెస్ మూలన మనం ఈ మధ్య చాలా చూస్తున్నాము స్లీప్ యాప్నియా ఉంటుంది.